อภิรูปนันดาอิภวันเนยะบุฑาอิสงอมะอภิรูปนันดาဆိုတာကပိလဝမျိုးသူသာဂေဝေမင်းတူရဲ့တမီးတော်လေးတစ်ပါးဖြစ်တယ်သူရဲ့ဘဝနဲ့ပတ်သက်ပြီးတော့ဘုန်းကြီးတို့တွေလေ့လာသုံးသပ်ကြည့်မယ်ဆိုဩဘဝဆိုတာဟာအဆိုးလည်းတွေ့ရတာပဲအကောင်းလည်းတွေ့ရတာဒီဘဝပဲဖြစ်ဖြစ်ထိုဘဝပဲဖြစ်ဖြစ်ဘဝမန္တရမှာအဆိုးနဲ့အကောင်းရောထွေးပြီးတော့နေတာဒါကတမန်အားဖြင့်ကြည့်တဲ့အနေနဲ့ပြောတကယ်ကိုဓမ္မမျက်စိနဲ့ကြည့်မယ်ဆိုလို့ရှိရင်ဘဝမှာအကောင်းဆိုတာရှားတဲ့ကိုမြတ်တမခဲအကောင်းကမြတ်တမနဲ့ပြီးတော့အဆိုးတွေကများဒါကြောင့်မလို့သူတော်စင်သူတော်မြတ်တွေဟာဘဝကိုယုံမုံပြီးတော့ဘဝကနေအလွတ်ရုံရတာဖြစ်တယ်ပေါ့ဘုန်းကြီးတို့တွေဟာဘဝကိုမမုန်းနိုင်ကြသေးဘူးမမုန်းနိုင်တာဘာလို့မမုန်းနိုင်တာတော့လို့ဆိုလို့ရှိရင်တဏ္ဍမှုဆိုတဲ့တဏ္ဍကအလွန်အားကောင်းတယ်အဲ့ဒီတဏ္ဍမှုဆိုတဲ့တဏ္ဍကိုမပယ်ဖြတ်နိုင်သေးသမျှဘဝကိုမုန်းလာဖို့ဆိုတာအမှန်တကယ်ခဲ့တရားမှုကအနော်အာကြီးတမာအာဖြင့်ကြီးမယ်ဆိုရင်တို့မှာအတွေ့အတာမရှိဘူးလို့ထင်ကောင်းထင်လိမ့်အနော်အတွေ့အတာမှုကအနော်ကြီးမှာဒီဘဝကနေရုံထွက်နိုင်ဖို့ဆိုတာအမှန်တမ်းမခဲဘူးတမောင်း6000 9000ညော်ရှိတဲ့ဒီကနေ့ခေတ်လူသားတွေလည်းဘဝကရုံထွက်နိုင်ဖို့စိတ်ကူးတောင်မှပေါ်တဲ့ပုဂ္ဂိုလ်ဟာအနော်ဦးရှာလိမ့်နောက်တိုင်းကလူတွေအမြဲတမ်းပြောလို့ရှိရင်အင်တန်တူတော်တဲ့ဘဝလေးမှတောင်လူတွေဟာပြောကြ Life is too short သူပြောတဲ့စကားလေးအမြဲတမ်းလေးဒီစကားကိုပြောကြတယ်တယောက်နဲ့ဘဝဆိုတာတိတ်တူတယ်ဒါပြင်တိတ်တူရင်ဘာလို့ရမလဲလို့အကောင်းများလားအောင်းမေး Enjoy yourself ပျော်ပျော်နေလို့ပြောတယ်နော်ဒါဒီအတွေ့အကြုံတွေတွေ့တဲ့ပုဂ္ဂိုလ်အလွန်များဘဝဆိုတာအတ္တမတူတယ်တူတဲ့ဘဝလေးမှာမြတ်စွာဘုရားကတော့ enjoy yourself လို့မဟုတ်ဘဝဆိုတာတိတ်တူတောင်းနေတိတ်တူတောင်းတဲ့ဘဝထဲမှာကောင်းကျိုးချမ်းသာတွေကိုပေးစေနိုင်တဲ့ကုသိုလ်တရားတွေမြတ်အားရအောင်လုပ်ကြလို့ဒီလိုပဲဟောတာနော်သို့တော်ဘုရားရဲ့ဟောပြောချက်နဲ့ဆန့်ကျင်ပြီးတော့ကမ္မကုံအာယုန်ထဲမှာပဲလောကသားတွေဟာပျော်မွေ့နေကြတာများတယ်။ဘာနဲ့ပဲဖြစ်ဖြစ်အကောင်းပဲဖြစ်ဖြစ်အဆိုးပဲဖြစ်ဖြစ်ဘဝကြီးတစ်ခုကိုရင်ဆိုင်ပြီးတော့သွားကြ။လောကလူသားတွေကအမှတ်မရှိတဲ့သဘောတွေအများကြီးရှိတယ်။ပျော်စရာတွေ့ရင်ရိလိုက်ကြတယ်။စိတ်ညစ်စရာတွေ့ရင်ကိုလိုက်ကြတယ်ဒါပဲ။အဖြေမရှာဘူးနော်။တခြားစဉ်းစားကြည့်လို့ရှိရင်ဘုရားတို့တွေဟာတန်လျာထဲမှာနေလာတဲ့အခါငိုစရာတွေ့ရင်ငိုပြီးတော့ရည်စရာတွေ့တဲ့အခါမျက်ရည်လေးတုပ်ပြီးရည်ကြပြန်ဒီလိုနဲ့ပဲဘဝကြီးကရုံထွက်ဖို့ဘူးမကြိုးစားဘာနဲ့ဥမာတူတော့ဆိုရင်ခမင်းဆိုင်ပို့မဲ့ချက်တွေချင်းတွေကဘယ်ကောင်မှရုံထွက်ဖို့မကြိုးစားဘူးခြံထဲမှာမွေးထားတဲ့ကြက်တွေဘယ်ကောင်ကမှယုံထက်ဖို့မကြိုးစားဘူးအဲဒါကတော့စိတ်လို့တွန်လို့နဲ့ပြောနေကြလိုက်သေးတာပဲအင်တမတ်တူတော်တဲ့အချိန်လေးမှတောင်းပါပဲအန္တရာယ်ကိုမမြင်လို့ပျော်နိုင်ကြတာလို့ဖះလောင်းနေကြတော့အင်တမတ်စဉ်းစားတယ်ဘဝနဲ့ပတ်သက်ပြီးတော့ဘုရားလောင်းတော်တွေကတရားဓမ္မရှာတဲ့အခါလောကကြီးကိုရှုမြင်သုံးသပ်တော့ဘယ်အားစပြီးရှုမြင်သုံးသပ်ကိစ္ဆံဝတ္တယံလောကောအပ္ပနောဇာယတိစေဝဇီယတိစာမီယတိစာ
พยาลองนี่สินลาบองนี่โอชิโลกาดาตระวารีหาอัตโตกุทุกขายาวจาระบาลาบาดิลุทุกขายาวเดลุเจอระตามันทุกขาริบุเจอระมะวุคณิลุนี่กะทุกขาลุตัมมัตถาสีบวายิสินเบียนาทุกขาลุตัมมัตถาเนาะเวจีเยสินเบียนทุกขาลุตัมมัตถะจมายิชุเตทุกขาลุตัมมัตถะติปิญฉัยมาเสยทุกขาลุตัมมัตถะมิชิคุณพยายามเล่ามาตั้มมาพยาเลยทุกข์ขันมันทำมาเส้นยันเลยทุกข์ขันแล้วเปล่าสายดีเสวะสีดีสามีดีสาแล้วก็มาลุกขึ้นมวยละมวยละวิรณ์เราเอเนียละสมเนียอุดพิวิโอละถ้าว่าเราลุกอยู่เช่นนั้นไม่ยากถ้าพิวิโอไม่ยิ่งยาวละตามจูจิเมเนจูละเขาไม่พิวจิเมเนพิวไปยิ่งไม่ต้องยิ่งไม่ต้องรู้ว่าต้องยิ่งได้เนาะรู้ว่าเนี่ยแต่ชีวิตกูไม่ยิ่งอย่างนั้นรู้จังตัวเราชาวไนลาเราสิรู้ว่าชาวไนลาไอ้เด็กชายเราเตรียมรู้จักมองไปเจตนารู้จักมองไปพออีรู้มันเลี้ยงตัวดีวิริยะเต็นนั้นปูชานะวิริยะเต็นนั้นเนี่ยintroduction นี่เนี่ยเปล่าๆทุเรศฮะ problem นี่ย้ายสิเนี่ยเพราะว่าสุดอะ problem นี่เนี่ยพยายามนี่เนี่ยเป็นภาพพยายามนี่รู้สึกโอ้ยอะไรเลยพยายามนั่นคือเวน่าอะไรเลยพยายามนั่นคือเวตีอะไรเลยพยายามนั่นเองสุดอะมาเลเซีย Chinese มีดมีเดียมาภาษาอังกฤษเสียรอดปูเรนาร์ตีเรสุราลุยเดบาวาเบเรถ้าพยาธนามาอุปาอูเรพยาธนาลุนพอเนี่ยไอเราเจออะไรเนี่ยเอเรากูมีพยาธนาลุบันยินดีเดียไปร่วมมาชี้เส้นมุจูตามามาผู้เขาเด็กแต่เนี่ยสุกัดปูราเนลุดบาวานาราเนลุดบาวาตีราเนลุดบาวาเบสุเอสิสิเป็นนิโรมามาพามิลุรู้สุยัตนาลุมีมาพิชาโอ้ยัตนาลุมีมีนิดเดียวไปรู้มาพิมิชาบุลุได้จำมูลุยัตนาลุมีอะไรปัญหาสุดาท้าวโยรานุเออเราพยายามเราหนีจ้าลูกไปยัตนาลุมีเนี่ยมีนิดเดียวจังพิชาบุจูซาจาทับปักซาจาพูดอยู่ในรูปแบบลุอภิมชาโรบาลุทปองมชาโรจัตตนาลุบ่มีมูลิโอยินเนี่ยมีฤทธิ์เนี่ยหนีไล่เนาะนายเนี่ยเสยอุตะไล่ฮะทีนี้ณีทาลีเนี่ยเว้ยโหสึกผีပြီးတော့หนีจ้ะโลกมาสึกเยผีญาติก็อันตรายရှိတာบาเนี่ยผีเนาะก้าวหน้าเนี่ยผีน่ะบ่ฮู้เตียาเนี่ยผีน่ะบ่ฮู้เนาะล้วนน่ะเนี่ยผีเด้สิ่งนาราเนี่ยผีผีได้ขาดจ้ะดูดิอ่ะเออที่ผีนี่อ่ะมังกรเนี่ยผีนี่ล่ะเลยสมังกรเนี่ยผีนี่พอเออบอกว่าเนี่ยปัจจัยล่ะรู้สิพออยู่ๆๆติถาเนซุโอราหะเลยเว้ยบอกว่าอย่างปยัตนาตะคูเลยนาราเลยเว้ยบอกว่าอย่างปยัตนาตะแกเบลูမျိုးเปบาตาวินโอจิงกูดาสิ่งไหนเราเนี่ยไม่รู้ว่ามันดาสิ่งไหนกบามาเปล่าขึ้นมีบาร์เรดูเด็บบาร์เรปัศนีเนี่ยเว้ยย้ายชั้นนั่นเลยสุรเลือดยาวิจิตรนั่นเลยต้องชาบีโอเจนเดียวเฉียงตัวเลยยาเนี่ยบุตีเจนเดียวเฉียงตัวเลยยาเนี่ยเปล่าดูเด็ดดูเด็ดทุกวันดูเด็ดเช่นเราดูเด็ดโอเจนเดียวเนี่ยยินสัญญามาเว้ยตีเจนเดียวเนี่ยยินสัญญามาเว้ยเราดับเลยก็ยืดดูเด็ดทีลูกยังใส่ลูกยังใส่ยังไม่ได้ยาพัลลูกอะถ้าวุปยัตนาลูกดีดีหรอกพัลลูกอะมาเลยลูกสิมาอูเร่มาอูจิงกุพิสิทธะเตตยามานาจิงกุพิสิทธะตัวมาอูยามานายามาเลยานี่แบบวิญญาณเนี่ยเตยาผีเป็นปมเอร่ามามาชานายมุสุลุสิเป็นว่ายาวยาวอูเจเนยังใส่ยังไม่นาเจเนยังใส่ยังไม่ดีเจนเนี่ยเลยยินเสียงมาแต่ชาติจะเป็นอาสุรายยินเสียงมายินเสียงมาเลย
ทีเจ้าตนาเราเยชายามาไปเอริอติเดียลียาไปโอเจนเซียนกินยาดาเจนเซียนกินยาเดเจนเซียนล้มยาวยาลุสุเลยพระว่าเย่ทับเบาดีโอสีตนาลุสุสีเลยพระว่าเย่ทับเบาสุระพระว่ากูตรวจตาหนีเลยพระว่ากูพอสองปีหนีเลยพระว่านิตติดูก่อนพระว่ากูชีสองปีแล้วพระว่าได้กูที่สองธรรมะจะอะไรอะไรเดียวไปส่วนปนุภวิกาพระว่าได้กูพันดีหนีเลยตั้งอาภัยกูไปแล้วจะอะไรกูเลยก็เอริธรรมะจะจำมาติสานเลวาจารุพระว่าลุ่มตัวไปเนทุกข์ลุ่มตรงทางปูพิรุณดูดิมันเราตาเราอับเจ้าเลยสกาไปพระว่าลุ่มตรงลุ่มสีดูเรียกเอาชาเจชาเนี่ยมาแต่ยังว่าจะไม่ใช่จะมาติสันติยาวพอเลยค่ะทุกข์ดูไว้พอเลยจ้ะเนาะไอ้เราทุกข์สุราเนี่ยบอกว่าสุราดูไว้มาทุกข์สุราขณะงาบาไปบอกว่าสุราเลยขณะงาบาไปที่เราสรุปไอ้เราบอกว่าเนี่ยเจ้าเจริญเลยสิบอกว่าบอกว่าตะลุเรียบอกว่านิโรธะบอกว่านิโรธะกามินิปฏิบราลุติสันติยาวไปเจ้าภาวะสุราสิเดภาวะเพชฌานเตยาสิเดภาวะชุญญียาสิเดภาวะชุญญียาโดยยาสิตะเตยาสุราสิเดลุถ้าอภิทุเตนี้อภิทุยิปัตตนาชาปิมะอภิทุโลยะปัตตนาไม่ရှိဘူးဆိုလို့ရှင်โซลูชั่นဆိုတဲ့อภิชาเนี่ยလို့မှမတို့ပါဘယ်ဒါကြောင့်မလို့ဘယ်ခေတ်ဘယ်ကာလဘယ်နိုင်ငံเบกบาระเบสเจมลาระเบลูมิโอเบพิพิดีเจตนาเบตระวาเบพิพิดีตัตวะกะดีกิสะช่องเก่งตัวนุมะยะลุยูนิเวอร์แซลปรบลัมลุขอเลยตะกบาลุงเนปัตติเจตนาลุดิลุเปียวเนาะตะกบาลุงเนตัสไสเนเจตนาเอริเจตนาโกเจตนามันติปิยออมันญินเนอะคาจะรออภิชาตุ่ยทีนี้สนิทหากระบาดยาสวัสดิ์ยาหอมปอล่านักว่าไม่ใช่เปรียบไว้สรุปเองถ้าทัตนาคุกิสังหารเนี่ยเปรียบพลุสุดีทัตนาตะคุอภิชาเรทัตนาตะคุตั้งแต่ยาเรามาอภิชิตดูมาไม่ดูเลยยาสวัสดิ์ยามาป่วยไงครับดูมาไม่ชานะชาจ้าเลยตัวเราที่เอาชาเราใส่ที่ยุคนั้นกูยิ่งชีดมาเก้ามือดูเยขันธ์นาโกมาจิไล่บ่พ่อนี้ดูเตือนๆจิไล่บอดี้เนี่ยไม้ยุคขันธ์นาโกยิ่งရှိတယ်စိတ်ရှိတယ်อติနန္တရားရှိတယ်အဲ့ဒီယုံနဲ့နန္နှစ်ခုရဲ့မယ်သူတို့ကမကောင်းတာတော့သိကြတချို့ကဘယ်လိုရှားတော့ဆိုရင်ဟောဒီယုခန္ဓာကိုယိရှိနေလို့ခေါင်းကိုင်ရတယ်နားကိုင်ရတယ်စားရတယ်ဆိုတာဒီပြဿနာတွေအိုရတယ်နားရတယ်သိရတာတွေရှိนันเตยาลิจิสุบลอกกองมะเลยลุโซบิรชุกกุมะโลจินลุตมะรีฉินเซนตะคูฉินในคาจาอรูปะบะวงลุโซเรยัจจิ10ปาเรกะพะยาเตยาฮ้อเลมะนานายเนบုံมูตวาบิรอะฉิงพุ้งเนอะเนถาลุยอมปาจาตะแกงก็รอตูรุมะโลฉินนาเราอํามันเมบ่เนาะตู้ตอบาตันลั่นฉันนี่เราโซนันเตยาตันลั่นฉันฉันนี่ดิด้วยจองตะตั้นสิเรอะคำมาดียุคก็เลยเปลี่ยนปอละจ้ะนันเตยาก็เลยเปลี่ยนปอละเปลี่ยนปอละတော့ตันเตยาแท้มาเปลี่ยนပြီးတော့โอจินนาจินเตจินဆိုတာဒီเปลี่ยนပြီးတော့ရင်ဆိုင်ရတဲ့တခါတချို့ယောဂီတွေဖះမပွင့်ခင်တော့အဖြေရှာဘာရှာတော့ဆိုစားကြတာလဲဒီစိတ်ချောက်သွားကြတာလဲဒီစိတ်ချောက်စိတ်ဆင်းရဲရတာလေဒီစိတ်အဲ့တော့စိတ်မရှိဘူးဆိုရင်သိချမ်းသာမှာအိပ်ပျော်နေတဲ့အချိန်မှာစိတ်ရဲ့လှုပ်ရှားမှုကညော့သွားအဲ့ဒီအချိန်မှာအိပ်ပျော်နေပြီးရုပ်ချီရှိရင်ကောင်းမှာပဲစိတ်ကနေလိုက်တိနေလို့ဒါတွေဟာပြဿနာဖြစ်တာအဲ့တော့စိတ်မရှိတဲ့ပုံဖြစ်ရင်ကောင်းမှာပဲလို့ဒီလိုသူ့ရဲ့ဆန္ဒတွေကြောင့်မို့ပါသွားဖြစ်တော့ဆိုအတ္တညတ္တလို့ခေါ်တယ်อตินั้นไม่ใช่ในภูมิก็ตั้วပြီးတော့ဖြစ်ပြန်ตัวแลกบ900ใส่ในคาจ้ะตัวไม่รู้จริงเนี่ยนันเตยาก็เปลี่ยนยะล่ะ
ส่งทำยังเนาะเปลี่ยนยังไงเนาะยิ่งเห็นงานลูกเอ็ดจะน่าเรียนเปลี่ยนจ้าก็เปลี่ยนจูซ่าจ้าบุ๋มเส้นอาชีพยังสิยังสิชูองจูซ่าจ้านันชูองจูซ่าจ้าเลยยูชูองจูซ่าจ้านักอุตสาหกรรมจะเห็นดูชูองมาจูซ่าไหนจ้ามาจูซ่าไหนนี่เปลี่ยนจ้าตั้งแต่ยาเรียนมาจะไว้เลยเนี่ยเปลี่ยนบีโร่โน้วแค่สามยาจ้าเนี่ยมีปีเอ๊ะชูนันชูปูมาจีกันมาเลยเลยสิฮอรีตัวดำมูสุเลยประวัติน่ะชูกับเมย์ถ้าชูมาชูมาถ้ามาชูดีเดียร์เราชินมาเวสุเลยดีนิสเนกุลยศพยาตุยพยามุพยาเจียฮอเรสตุยันเนชาตุยเจียสุรันตมาวาอาภิชิพยามุยศพยาเนปัตติปิโอตีเรสุระตุยเรสดิสคาบาสุเลยจีเวเนปาราพยานะเนาะยศพยาเตียวตุยเตียวขันเซนนั่นเขาเตียวตุยสิเตียวเองยันชาลุตุยติยุกยงเป็นตัวเรตเตียวที่กว่ามาสิกระกุตันดานยศพยาเป็นของตะขาปอเลยปีรับยงเป็นตัวเนี่ยน้าก้อนนักมันนับยศพยาเป็นของตะขาปอเลยปีรับยงเป็นตัวเนี่ยพอเราได้ค่ะก็ตัวมีสอบยาป่วยในคำว่าพยังปอดพี่รับเจาะตัวเนี่ยเพราะว่ามีสอบยาค่ะเอริเจาะตัวอะไรเดียร์อะไรพยังชาตุยค่ะแต่ยังว่าแม่กินเสบ้าต้องได้คือมาปูรังละแม่ค่ะเชี่ยห้องหลังนี้จะคือติ่งยกตัวเราพยังพอทุกเดือดที่เราสู้เลยนะเชี่ยตัวอะไรหลังยองแล้วพอทุกเดือดคำว่าเป็นที่ว่ามันเตรียมไปแล้วเราไม่ชิมกูไปยันเนตีพยานีพอทุกท่าพอทุกปีเพราะว่าแล้วว่าช่วงยิ่งเนี่ยหลังจากหูชาไปแล้วบางทีลูกเพราะว่าช่วงยิ่งลูกชูสาจานเลยสิเพราะว่ามันจะต้องอะไรอ่ะเพราะว่ามันยุ่งได้ในมือเด็กเพราะว่าสิ่งนี้กูจะน่าจะตีเจ้าสุดจะต้องอะไรสิถ้าก็อารมณ์เนี่ยจะใส่ในจัตนาทีเท่ามันพออยู่ในเรื่องมาปูบีรอที่จะชิมาได้ยัตนาสิเลยที่เข้ามาบ่าวบุสิเข้ากันได้ยัตนาสิเลยแค่อภิรูปันนันดาสุเลยตังกิเวนมินมีเลตอูหาตุบวามายุยัตนาเลยมีอสุตรีเดียยัตนาเลยมีอสุตรีเลยตุบวาเอยยัตนาเลยยศพยาสมานเนพิเชนไลเดคามาตุหันลัมมะโมยอกิโรเราส่งตั้งเดียวกันรุ่นยังฟ้าปกติเราพูดอีกเรื่อยๆเลยยศพยาเอส่งมายามาคุยกับว่านั่นยังมันมองมายามาเสร็จแล้วเออเรื่องมันบ่ฮู้ผู้สูงแล้วมันยามุไม่ได้มาแค่เออเราวิรุปันนันดาลุสุตัวตุสันหลังตัวเปลี่ยนเยอะแก่เปลี่ยนเยอะแก่ตัวว่าตัวเปลี่ยนเยอะแล้วตุบงว่าสักตุบมันมีเรื่องเนี่ยจำเยอะเลยตัวผมอยู่ก่อนตอนนี้เราก็ลงยังเด็ดเดียรู้เดียมเด็ดยากปีเดินเอามาตุบว่าตุบจำเยอะเลยขันมาพอที่พระธรรมบาลนับจำปีเรายีไหลเลยเช่นเนี่ยกู้เสร็จจะคุ้มยังกู้เสร็จจะกระบามยาวมาตุบมันมีเรื่องเนี่ยเยอะจังกู้เสร็จจะกระบามยาวมาวิปัสสีสุเรียนสัพยกวัตพยานี่เดี๋ยวมาพยานคนละสูคนละสูลูกเปล่าอะไรสิเนี่ยนั่นใช่สูลูกเปล่าอะไรสิเนาะแล้วนั่นใช่สูลูกเปล่าเลยขามาขอรับมาเนี่ยสอบยาเราจะได้ขนาดนั้นเส้นเลือดสูสิที่เป็นการเนี่ยสอบยาก็สามีก็นั่นเส้นเลือดสูอันนี้นั่นเส้นเลือดสูเนี่ยขอรับมาพยานเท่าไรเด็กครับนั่นเส้นหนึ่งห้าสูที่เป็นกระนั้นยศพยานเนี่ยถ้ากบาลเรียกเว้นเนี่ยตนเองกระนั้นบีเองกระนั้นตระเองกระนั้นสุรพยานต้องสูเทลังเจ้าจารนั่นเจ้าสุขเสด็จนั่นเจ้าสุขโกเกเรสุรเสียนลาหะขอรับพยานุพยานิยจักเกเรพยานิโกเกอากูเด็กฮะขันนัตุชาวุจามาเลยชาวุจามาเลยขันนัตุไปยึดสัตว์ตัวเท่านั้น
นโมตัตตานังตัมมาตมุฏฐานังนาสมาธิปาคนสูดอพยาโรยคงอายุยืนคนสูดอพยาเมียชิโคว่าเลยสุดาณเจสิสุชิโคระมาภายในคนสูรินชิโคเอริคนสูรับดูรู้วิปัตติตีขีวิตรภูกักุตันดาขอนาตมนากัตตาบาขอรมาที่คนสูบเปล่าเนาะพระเจ้าที่คนสูบไปเปล่าเนี่ยอันดานาริยะต้องมาเลยสารมาละวิปัติตาสันนัมัตถุสกุมันดาตาติริมโดโซวิปัติเนี่ยสุจัสสะพระเจ้าที่เป็นกระดาษมาสาดเลยลุสุเอขามาขบาลโลกาจิตคุโลสัจจวัลลาเรมาสไลชาไลลุสิที่เป็นกระดาษยาสามยาเยตาวกาลิลุสิโรบดูเรศีรุ่งเลยวิปัตติเนี่ยสามยาเยตาวกาลิขบาลโลกาจิตมาสิมันจะว่าสุราคุศยาบอมาร์อเลกรูปิวราชีเนาะเอร์พยามารีเรมันตัดดันสีเรพยามารีเรมันวิปัตติเนี่ยสมญาเยติบีตาวกาลิสีจันเนวิปัตติเยสีมาป่วนเนพยารีเยติบีตาวกาลิมิสีโรถ้าจะว่าวิปัตติกาสาเรลุทุลสุราเนาะอรุณสุขบาลเรมาตุตาวกาลิสีเนี่ยวิปัตติเนี่ยสมญาเยติบีตาวกาลิจันเนเรปีขีวิตกุยาสาวยาโรยะดีดาวการิจันเนเรกักุตังกะกอนากรรมนะกัตวามยาสาวยาโรยะดีดาวการิจันเนเรถ้าจะว่าเอริดีดาวการิบาตุรุเยเจสุชินบูดามาตีอังลุสุยคนสูคนสูที่ลุยอระน้องถ้ากะโอดูดานี่เนี่ยมาเสียบาเบลุคนสูรู้สุมาตีเวนิมที่เราได้เป็นชีเร่เอร่าดีอันนี้ต้องมีเรื่องอะไรตู้บอกว่าวิปัตติเนี่ยสอนยาละเทมาพันธุ์มันดีสุดเลยมีออกมาวิปัตติเนี่ยสอนยาตรงนี้การก้าวหน้าตัวไอ้พันธุ์มันดีมีออกมาแต่ที่ต้องมีความเชื่อถือพระเจ้าหน้าตัวเตียนนะเพราะว่าอาศัยเลี้ยงกูอะกันสุราเลยเวชีดีเลยเนาะชินดีปีเลยกันสุราขึ้นยี่ก้าวหน้าเลยกันก้าวหน้าลงเยอะจังนะบอกคู่ขึ้นกันโอปุจุนิตีบอกขึ้นก้าวหน้าจบขึ้นก้าวสุราเยรันสีดำบอกแล้วตัวพยาคนเนี่ยเช่นนั้นปนุบดีมีออกมาแต่ที่ต้องมีตัวพิจารณาพยาธิยาหัวร่างตัวนาเลยนาเลยเดียกันมาตัวโบราณว่าแบบสิคุบยังไงก็อันนี้เราบอกว่ามาพุทธวัฒน์พระองค์กู้ไว้ในลูจิมหูน้องกู้ยงจียากู้ไว้จากอะไรลูสุราพุทธวัฒน์เนี่ยเดามาไปพยากรณ์ในพ่อวิโรจน์ช้างกู้ไว้อะไรเอาไม่ชิวละชิเลยเนาะพยากรณ์กู้ไว้อยู่ประกาศแกไอ้ก็ตุบว่ามาพยานเนี่ยด้วยอะไรเดียร์นายันลูกพยารู้เดียร์เนี่ยดอมยาวูอธิญญาณียาไรเด็ดพยาปรินิวันสันวาระขันหาตัดต่อสีเดพยาเดสโลชินตัดต่ออาสูเรเวจาคู่กรวาพยากะจำเป็นที่ขันทางในนี้ด้วยจังตัดต่อไอ้ยาอิจิตตัดต่ออาสูเรสีโลชินสีรีตสูเวเตียตัดต่อริมยาโรสีรีริมยาหนังอ๋อแต่ดันจูโรตีชาเดชาทากันละเนี่ยนะกูเห็นตอนนี้ยาวกันรุ่นไหนเนี่ยตัวมุสีเดียวกันนี่ตัวตาเลยก็อย่างที่ดีกว่านี้ยาวสีเลยสุดยี่เวเจนเลยยาสับยาเดชากันละวิบัติยาสับยาจ้าละสีริตสูเรตเลยเอริแต่ที่ต้องมีเลยตราดยาปอกเดียวทัดโตทับนาทาเรทัดุทุบะสีดีออกมาช่วยทีดีเต็มลูกแก่เนี่ยตัวทีดีลูกแก่เนี่ยลูกเจ้าละเนาะเอ๊ะเป็นอะไรไปตัวมอดักสาขาอดีตดาวอาชีพลุลุชุชุสนเชเรตีลาวดีกุจินตีลาเนี่ยเพี้ยส่งเนรีถ้าตู้บวกสัตย์ได้เพราะว่าสุนทรภรมะบดีเมียกูเอริบัวกับตุตีตัวเราเขยาวตาวเรนันนับยิ่งยาวไป
กาวเรียนนั้นไม่ยอมตัวเองขนาดพยานเนี่ยพัฒน์เด็กคุณดูคำพูดเราเลยยาดูนั่นเป็นไม่ดูนั่นเช่นไม่ดูลูกยังยาวตัวอยู่ลูกเช่นดูจ้าไม่ดูยังมีออกมาไว้จีช่างอะไรลูกศิษย์เชื่ออะไรลูกศิษย์แล้วจะน่าศิษย์ดูเรียนดูเนี่ยดูไม่ดูจ้าเนาะนั่นเป็นยาวตัวเองเลยไปดีได้ยังไม่ดูเพราะว่าเสสมาคุณลูกเด็กกันนี่หัดเชื่อเลยดูเรียนสูจน์ในมีเส้นของการงานอีกคนไปดีแล้วไม่เนี่ยนะดูว่านักเรียนยาวตัวเลยครับมาเป็นตรงนี้ตุ้มยาเด็กปูหลาเนี่ยตุ้มยาเด็กปูตันเขาเนี่ยรูปใบอุตระเราก็น่าอุระแต่พุทธใบอุตุ้มยาเด็กปูพิสุกเป็นลูกศิลป์เราได้ทำอัตตังเลยว่าตุ้มยาเด็กปูยศศีนั่นสุดแล้วตัวจุดตั้มทารเด็กจังหวัดศีชีวิตเมื่อหนุนนั่นได้หาแต่ดันสิ่งเดียวเราพบผู้ตู้จารแต่ดันสิ่งเดียวเนาะเส้นอะไรตุ้มยาเลยปูน่าเลยช้ำน่าดูข้าเลยตุ้มยาเลยปูช้ำน่าเลยแต่ช้ำยานี่อะไรตุ้มยาเลยปูยาเลยสู้ยามผู้กันเลยตุ้มยาเลยปูเลยอารมณ์บางในเด็กเส้นมีอยู่ด้วยรูปันตาได้กันน่ะระดับพอดักอายุวันนั้นทุกข์ยันต์อาริปติยาดูคนพิเศษอยู่ครับตัวมันมาตั้งคุณต้องการผู้ใหญ่เชียงยาวตัวตลอดยากอะไรสักเอริยานี่วิปัญญาหุ่นเล่เร่ที่จะได้มาเราตู้บัวเดียวยกตีกับเปลวไล่ดอกเราไปเนาะคุณต้องการผู้ใหญ่จับปัญญาเราส่งเลยเราส่งบัวยาวเด็กขาจังก็รู้ว่ายาสับยาป่วยเราดูเรื่องเชียงมาตู้บุญเล่พยายามไว้พวาเราดูเลยกับพี่ลูกเดียวมาเป็นดูแลเช็ดตากิวิเมนิวเรียบานาเช็ดตัวตัวตัวพี่ก็ขีมก้าสุดเลยตากิวิเมนิวตากิวิเนสุราสุปองอุจจารเมนิคุกิลุสุรเชนปาลิมันเมมบาริลุกยอมเทียวเทอุจจารอวุตุรเดี๋ยวแท้ก็มาโอชุจาอุคณะราชาลูกขอเลยอภัยสีเนี่ยตันดีก็โอชุแต่ยังว่าตู้ฟ้าเนี่ยตู้นี่ตู้ดอร์นาการ์เนี่ยตู้โอซุเนี่ยตู้เนาะอดีตที่สิกวันสิกาเดเนี่ยสิเมตโตโอชิเนาะแล้วจะเมนลูกจะเอลูตากิเวเมนี่ฮะแล้วจะเมนลูกได้ใช่ไหมที่อยู่ตรงนี้เย่ทากันกันขีมก้าลูกขอเร็ตแต่จะเมนเดียวเมนเดียวตัวมวยลากระเอกตัวเย่มีด้าสุเอ็มดามันเนตสีแต่จะว่าลูกอารมณ์อ่ะที่ตมีเลี้ยงมวยละเลยครับอารมณ์ก็เปลี่ยวจ้าเลยเฉียนจ้าเลยตัวมีดาสุไอ้มาไม่ได้มาเปลี่ยวหรอกยุ่ยเส้นรูปกายยาเลยไม่ได้มาชมหมดละบ้างถ้าจะมาดูนันดาลุนั่นไม่เป็นนันดาลุนั่นไม่เป็นหรอกตู้ยกกับตุ้มยาเนี่ยปูวิโรชโลอภิรูปะนันดาสุเลยสักลงทับปูถ้าเออเราสนับรักเลยอันนี้นันดาเนี่ยตู้เนี่ยจะช้าสิเนาะสนับรักกันยานีสุเรนันดาก็ตัวดอร์นาเมญีตบีตัวก็เขมก็ตากิวิเมญีตบีที่มินมีลิงก์เชื่อข้าแต่มันดันชอโรคุกเข็นรัวไว้ป่าวมาชุมเนาะเอ็มดามาเยี่ยวชอเร่ข้าจังตัวอียาเทมันยีบันซาระตากิวิเมญีเรนะคนรู้ว่าดูเช่นดีรู้ว่าดูเช่นบ่เฮ้ยวันนี้ยอมลาลาเนี่ยจะยังไงตายกูไม่เหม็นเลยใช่ไหมจะต้องนั่งอีกเช่นละแต่ถ้าเกิดทำมาสูดหายได้สักการณ์เนี่ยทุกอย่างเจอได้สักการณ์เนี่ยมาเนเน่นี่ก็เลยจะคลีรสินักขุนศรีว่าพี่นายเจี๊ยสิบบ่เอาละลูกตายอยู่เองไม่มีไม่น่าเลยล่ะเพราะว่าดาวเดียดาวเนี่ยตู้รู้จะได้รู้อย่างยากรู้จะนำมาตามมันรู้จะนำเข้าหูเส้นใจยากเลยเส้นยาวนะ
เออมีบาร์เองก็ตายด้วยเม้นตาเดียวเลยเสียสับปีเลยมีบาร์ตัวนู้นเลยก็คือเสียสับปีเรนี่มาจังหวะเสียสับเรนี่มาเว้ยเอริเม้นตาตีตัวเลยสักตักขันเลยอ่ะที่ลูกเชิดละฮะแล้วที่อย่างตัวพี่ตั้งนั่นเด็กตัวจังจูบีเลยไม่ยากเลยตัวตั้งมาบอกผู้ใหญ่สิได้ว่าจังจูบีเนาะเออตู้จ้องนั่นเนี่ยนี่มาเลยตู้นั่นเสียสัตว์เนี่ยเป็นอะไรตักขันเนี่ยตีตัวแล้วแกเส้นสัตว์จีเพราะว่าสุดแล้วก็นี่ขึ้นมาดามิวสีดังมาหูน้องเอรันเนี่ยบอกนะท้องอายาเนี่ยดามิวสีดังเลยดังนั้นมาเบียวอะไรกันเสียสัตว์เนี่ยมาเลยตีตัวเลยแล้วไปยีท่าดูดูที่อัปปะธรรมบาลีเรามาเจอได้สักการะเนาะที่มินมีนี่กิสันเนี่ยปัตตะวีเนาะปัจจุบันมินนี่เนี่ยมาอัจฉิจิยังวัยจิตผิดละเอวิวาทะสังฆามยามุริอัจฉิจิผิดละเอออัจฉิจิผิดละจะปัญหาใดจะอัดได้ดอกตุมีบาลีนะจายันตมีบาลีอันนี้ผิดมาสู้ไปคนนี้วัวใครไหนต้องมาเชื่อเสียจำพูดเลยนะอภิชาลาบไปคนนี้วัวไปเลยตอนนี้ว่าคนนี้ขึ้นมาในสารานี่มันมาป้อนเราถ้าลูชินี่ที่สารานี่ชินี่มาไว้ด้วยนะมาคือลูชินี่ที่ทำยากันละบ้านนู้นที่สารานี่ชินี่แล้วดูดูสิมันป่าไปไหมลูกจะต้องอะไรพี่เรนี่เนี่ยดูไปคนนี้ลงไปเลยပြောရအောင်မယ်အဲ့ဒီခက်ကဆိုရင်အမျိုးသမီးလေးတွေအဲ့မှာဓမ္မတနာဆရာကောင်းဒီကလေးခက်မှာတောင်ရှိတယ်ဒီပေါ်နိုင်ငံမှာကုမာရီဒေဝီဆိုတာရှိငယ်ငယ်လေးကလေးကသူတို့ကစမ်းတတ်ပြီးတော့စောင့်ကြည့်တာအဲ့ဒီအမျိုးသမီးလေးကရုပ်ကလည်းချောတယ်ကြောက်လန့်မှုလည်းမရှိဘူးဆိုရင်သူ့ကိုนัตตมีลุนัตตมีဆိုပြီးတော့ခံတာဘယ်လိုเนาะငယ်ငယ်လေးရှိတယ်လุนัตตมีခံဘယင်ကပါလာပြီးတော့သူ့ကိုအလေးပြုอ่ะအလုံးကပူဇော်ရတဲ့သတ္တနိဗ္ဗာန်နိုင်ငံရောက်ခူးတဲ့လူတွေတွေ့လိုက်မယ်ကုမာရီဒေဝီတဲ့လุนัตตมีရှိเนาะအဲ့ဒီမိန်းကလေးတွေရဲ့ဘဝအလွန်ကြောက်ဆက်ကောင်အရွယ်မရောက်သေးခင်အချိန်မှာတော့သူတို့ကနတ်သမီးပဲကိုယ်လူကလာပြီးတော့ခရော့ဒီလူကလာပြီးတော့ခရော့နတ်သမီးအနေနဲ့နေရတာအမှန်တမ်းချမ်းသာဘုန်းကြီးတို့တော့ရောက်ဖူးတဲ့သွားကြည့်နတ်သမီးဆိုလို့သွားကြည့်အဲကတ်မနုမြို့မှာရှိအရွယ်ရောက်လို့အပြုဘောဝေတာနဲ့တပြိုင်နဲ့ຢာရူးကြကြသွားတာနဲ့ဘယ်ရောက်သွားတော့ဆိုလို့ရှိရင်အိန္ဒိယနိုင်ငံပဲရောက်ပြီသူ့ကိုဘယ်သူမှလည်းအိမ်တော်မပြုတော့အိန္ဒိယနိုင်ငံပဲရောက်ပြီးတော့ก็ก็ပြောရမယ်ဆိုရင်ပြည့်တစားဖြစ်ကုန်နောက်ဆုံးကြမယ်ဒါသူတို့ဘုရားခဏခိရှိเนาะအဲ့တွတ်တက်ပါလေဆိုတော့ခဏခိကြီးမှတော့အိုက်တန်ရှိရာဇချူတာဝုထိထူထူမျိုးရွာနေမှာလည်းပဲမြတ်စွာဘုရားပွင့်တော်မူတဲ့ခိလွန်ခဲ့တဲ့ပေါင်1500အချိန်လုံးကအမျိုးသမီးလေးတွေဟာရုပ်အမတန်မှချောပြီဆိုရင်အန္တရာယ်အလွန်များတယ်တချို့နိုင်ငံတွေမှာဆိုလို့ရှိရင်ဘာဖြစ်တော့ဆိုအခုဒီမျိုးသမီးတွေကအမတမ်းမှခံကောင်းတဲ့လူပြောရမှာဘိလူပန္နန္ဒတချို့အမျိုးသမီးတွေကြတော့ခဏိကာလို့ဆိုတဲ့ပြိတ္တစာမှဖြစ်သွားကြတာကိုယ်ပြိတ္တစာဖြစ်ရောက်တာဆရာစီဝကကြီးရဲ့အမေကပြိတ္တစာပဲအမတမ်းမှချောတာပေါ့ချောတော့ကိုလူကလိုချင်ဒီလူကလိုချင်ဆိုတော့ဖြစ်တစားခံတယ်ဒီလိုဖြစ်သွားဟုတ်အဲ့ဒီခိကစနစ်တွေကအိန္ဒိယနိုင်ငံမှာဂရီလေးရှိကောင်းရှိလိမ့်မယ်ဒါတွေကနော်အင်တာမတ်အနေနဲ့များတယ်ပေါ့အင်တာမတ်လဲဝန်နေစရာကောင်းတယ်အဖြစ်ပြက်တယ်ပေါ့ဟောဒီအဘိရူပနန္ဒာကြတော့ပြဿနာတွေတက်တဲ့အခါထပ်ပေါက်ကလေးရတော့ခံကောင်းတယ်သူ့ကိုဘိက္ခုနီလှုပ်ပေးလိုက်ဟောဘိက္ခုနီဖြစ်သွားတယ်
เบกุนีพี่เด็กค่ะเบกุนีว่าบัวมาตูเปียวละล่าสุดมาเปียวหูตัวอัลลามะไม่ได้มาใจดำหูเชื่อกันเลยล่ะตัวเดินจากันเนี่ยสาวยังกันเชื่อพลาดเราไม่จูบพี่จูบเปียวเลยแพ้สิ่งตัวบ่าวลูกเราสุดเนี่ยสาวยังมากันนี่อยู่เปียวท่าเลยจะกันเลยสิ่งมันนะมากันนี่อยู่เปียวท่าเลยยกล่าเราบ่าวเปียวเราสุดจะสาเส้นบีรปั้นนี่เนี่ยเชิดตาท่าเลยไม่เส้นโอ้ยนุกยออันเป็นเนี่ยก็ไม่เส้นไหมอันเป็นแม่ก็ได้เพราะล่ะปั้นเนี่ยเชิดท่าไม่เส้นโอ้ลุกยอท่าไม่เส้นโอ้ชีวานี่เนี่ยเราไม่ดูจะมูลุกยอแก่ได้สักอาทิตย์แล้วดูเรื่องลาบ้ามูจูมีชูยอระเดชสุบีรมิงกลีรีชาเรมันยาสอบยาติดด้วยเช่นนั้นนะที่กูรอยี่ก็มองทารีพยอเลยสุบีรตัวเขตเลยชิมังก็เนาะเอ้พยานเนี่ยมันด้วยจริงมันด้วยจริงมีเมนูเยอะสั่งยาตู้ด้วยลุลุเบิกุนี่ดีสุดนะจังตัวพี่เราอ้อระขันยูอะไรแต่นี่จังเยอะสั่งยาตู้เดียวแทนเนี่ยอ๋อพันลีท่าไอ้เมียต้องมีช่อช่อละละเลยเยอะสั่งยาสิมายามพี่เราแต่อยู่แต่เดนี่จ้าละเลยตัวพี่เราตู้เยอะสิเลยมันเมียนเลยเห็นเนาะงาช้าระเนี่ยจะช้าดีกว่าล่ะยศวิญญาณมาไม่แดนช่วยเลยมิงกลีรีสิ่งนี้มาล่ะลูกตุ้มยศิเทตัวเอริจันว่ายศวิญญาณสิ่งตุ้มยอกตัวล่ะเนาะพยาสิยอกตัวอันนู้นสุลุ่นตุ้มไม่ตัวไม่ตัวไอ้ตุ้มลูกตุ้มเด็กช่วยเลยมิงกลีรีว่าพยาสินามายอกนี่สุดเลยครับตุ้มยอกตัวไอ้ยอดตัวเนี่ยใช่ไหมช่อส่งลูกดูเช่นเนี่ยเดี๋ยวนี้ไม่ได้เดียวมาตุ้มยศีก็จีนจีนข้างก็สเปนีชูละเลยไปยี่ดีจ้องละยศจังนี้จะขาไหลทางเนี่ยยกกับเปียงตัวยศจังนี้จะขาไหลทางเนี่ยยกกับเปียงตัวเนาะชูชินเนี่ยมาจ้าไปลูกเช่นตุ้มยศีเลี้ยงกูเอ็มแต่มาช่อเนี่ยเดี๋ยวนี้ไม่ได้เดียวกูยศจังนี้จะขาไหลทางเนี่ยคนนั้นเนี่ยมันดูรู้ลูกเช่นตัวแล้วแต่ขาละขาขาคนนั้นเนี่ยมันดูก็รูปเสียตัวเราเลยโอ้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 พี่เราตัวอะไรเปล่าเนี่ยเขามามีเบียร์ชุดงานเลยที่ได้ไม่หมดละเอร่าหามยาสอบเบียร์เนี่ยนิบรีเนี่ยมาเล่าถ่ารู้สึกที่เอ็มยูจะมีวิรุปันนันดาสุเรไม่ได้มีเด็กตู้ยงปอตู้ตัวดำมุติอาจีนี่ตั้งนานพี่อุปนันพี่ตู้ยงเซมอมาตู้ติสวรรค์นี่สวรรค์นี่เราเดียร์ห้องไม่สิ้นเป็นรูห้องห้องร้องมั้ยเนาะไอ้นี่อสวยลั้นกูมาเนชุดตรงซะสิทธิ์เปียงเนี่ยนี้สนิทกูต้องอยู่ไหลท่านยัสสัมยาไอ้ห่ากูปมารีပြောได้ငခြင်းစီနဲ့ငခြင်းကြော်လဲဆိုတာအဲ့ဒါပြောတာเนาะဥပဒံကိုတဏှာနဲ့ချွတ်လိုက်တာဥပဒံကိုအကုသိုလ်ကိုအကုသိုလ်နဲ့ဖြေပေးတာဒါဟုတ်တယ်လေဘုန်းကြီးတို့ကြားဘူးတယ်ဟုတ်လားမဟုတ်လားမသိဘူးတပိတွေငချောက်တွေတာငန်းနေလို့ရှင်စားရည်ဆိုင်ရတယ်ဆိုတာဟုတ်တာမသိဘူးနော်ငချောက်တွေတားငန်းနေလို့ရှိရင်စားရည်နဲ့ဆိုရင်အဲ့ဒီစားကပြန်ဆွဲခေါ်သွားတော့ပော့သွားတယ်လို့ပြောတယ်။ဒီကလူတွေတော့ကိုကျွမ်းကျင်နေမှချင်းတယ်။အဲ့တော့သူ့ထက်နဲ့သူပြန်နှုတ်ယူတဲ့သဘောပေါ့။ညဆရာအဲ့ဒီနေကိုတုံးတာ။ဟောသူ့ကိုသူတိတ်လှတယ်ဆိုတဲ့ဥပဒံအစွဲကိုသူ့ရဲ့လှတဲ့ရုပ်ဖန်ပြီးပေးလိုက်တဲ့အခါကျသူတွေလှတာကိုကြည့်ပြီးသူအားကြတဲ့တဏှာဖြစ်ပြီးသူ့ကိုယ်သူစိတ်ပြတ်သွားတာဒါကျွတ်သွားတာဒါအလို့လျောက်ကျွတ်သွားသူကလည်းသူဖြေစည်းရှိအဲ့တော့အဲ့ဒီဖြေစည်းကဘာနဲ့ပါကျွတ်တာတော့ဆိုဥပါဒံကိုတဏှာနဲ့ကျွတ်တယ်လို့ခေါ်တယ်စာပေကျမ်းကမှဘာနဲ့ဥပမာပေးတော့ဆိုစူးကိုစူးနဲ့ထွင်တယ်လို့ပြောတယ်စူးစူးရင်စူးနဲ့ထွင်တယ်တတိကိုအောက်ကတတိနဲ့ပြစ်ချတယ်သူကလည်းသူပြန်လုတ်တယ်ကောသူ့ရိုးနဲ့သူပြန်ထိုးတယ်ဆိုတဲ့ဥပမာစကားတွေနန္ဒမင်းသားတို့ချွတ်ထားလိုက်ဒီပုံစံနဲ့ဒါမြတ်စွာဘုရားရဲ့ဤစနစ်နော်ဥပဒံကိုတရားနဲ့ချွတ်လို့မရဘူးတဏှာနဲ့ချွတ်အာယုံပြောင်းတဲ့ဤစနစ်ကိုသုံးတာဒါဆိုက်ကောလော်ဂျီခေါ်တာပဲဒါလဲမြတ်စွာဘုရားကအမှန်တမ်းကပိုင်နိုင်တယ်ဒီဆိုက်ကောဤလေးကိုသုံးရင်သုံးပေါ့တချို့မိဘတွေကအဲ့ဒီဆိုက်ကောကိုမသုံးမဲနဲ့အိမ်ထဲပိတ်ထားတဲ့အခါကျတော့ဖောက်ထွက်ကုန်
เนาะพอกเทตัวรารู้ตัดตีตัวรารู้ดามยุริขณะขณะผิดไปพอเฮ้อเนี่ยสอบยากต้องไล่ด่าจิตุเรจูชอระพันธุ์ยิ่งจะไล่ได้ขาดจ้าตุกุตุส่วนละเนี่ยส่วนละมุอุปาณียะปลุกขึ้นมาบาเนปลุกตรงตุเรชอระหาบอมาตุสิวินสาตัวเรตนาเนปลุกมาไอ้นี่จะปลุกไล่ตนาขึ้นนี่แหละเฉยเลยมาคนละพยายามส่วนมาขังมูยาดองนี้จะเช็คข้าไล่ทานเนี่ยไอ้ยกะอู่ตัวเลยยาดองนี้จะเช็คข้าไล่ทานเนี่ยอู่ตัวเลยฮะอู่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 ตัวเราดูว่าแต่พอจะมาดูสิ่งอันสิ่งนี้เลยยกะเปล่าตัวเราดูสิ่งนี้ฮะแต่นับเช่นมันรู้เลยเช่นรู้ไม่ยากเลยคุณบอกที่ที่เป็นอยู่เปล่าไอ้ที่เช่นจะเรามันจะสบายแต่ยากอ่ะขณะกูเย็ดตัวว่ากูเงียบมาเลยข้าจะมันจะสบายแต่ยากแต่ยากเลยครับขณะกูเย็ดตัวว่าเปล่าเปล่าอัดดูเลยอัดดูสิกูเตยข้อนี้จะเป็นเนื้อสัมผัสอะไรขณะกูยิ้มสุราหัวนาดีนาเย็นนาดีนาเลยเขาเราบอกกูเตียนนาดีเลยเชิงลีดไหมหัวนานาดีนานาไม่ช่วยอะไรในนายมุ้งเลยเนาะนาราเวไอ้นี่เลยนาราเวไทยนี่เลยนาราเวหลังชาวนี่เลยใจนาราเวขณะกูสุราหัวนานาดีนานาเย็นนาอัตุสีไอ้ขณะกูยิ้มไปรู้ว่ามันตันเชิงมุ้งเลยมันเนี่ยไอ้ยาดาบาลัวตอนเล็กเท่าเวเนียนนาเดียเรตัวตายเรได้ตอนนี้มันลูกแค่นี้เป็นนี่เบียดูมาเดียวเนี่ยก็ว่ากูร้องตรีมาหมู่ใจเนาะอัตุสิขณะกูเนี่ยก็ช่วยตั้งยาเรื่อยไปจิตติงหาลูยาเนี่ยแต่คู่สิแต่คู่ไม่สินับปีกันมายองซาลูยาเลยขณะกูเนี่ยช่วยได้แต่คู่มายองซาลูยาเนาะยันลงกับเยชีนากันนภาชีนักเข้างานนักชีอ๋อกูมาเก่านักชีไอ้ยังว่าชีได้หาได้กูมาไม่ชีถูกไหมแต่ก็ลงสุนทรีย์อะไรเป็นสิ่งที่เอไรก็เดียวละอัตุสิกูเตยอเมริกาเลยดิไม่กักเลยดิเลนทาร์เรปองนาลีย้ายทาร์เรแต่เดชสุนีเลยดิสู้ทาร์เรสู้ไม่ฮอกลุลุเทียนเลยอันนั้นเนี่ยแหละเวปีทาเลยสอหุบมันไปห้องอับโบนันหูพงทาไอ้นายกูยศอย่างอาตุระอาตุสิงปุติแต่ว่าว่ากูปุ่นีนะเอาเถอะบ่ไปที่อัตตาแต่มาปุ่นทาจะคุยชิบุอากงทั่วละเนี่ยปุ่นชิบเลยนะมันนั่งปะเช่นเนี่ยปะทอละไอ้ที่เป็นกูตัวอะไรขาจะละงานที่เจนี่เดี๋ยวสิยาวต่ออันนั้นเองนั่นไรด่าเออขณะกูเรียกอันนั้นเนี่ยได้ความหูเนาะไอ้ระก็ยาวสายออกมาขณะกูเรียกนั่นยาวสายมาหมู่ที่เราสรุปเนาะปัตตานันดีตมุตติยันแล้วสอบยาอามันได้เงี้ยเอาจีจามาถ้าเรียกฮอร์ดจะช่วยพยายามเป็นสมิสเป็นสมิสอาสูมีวาดีจีเวลลูกพยาวุสุสเจจปัสมิเซนสุบิโรปัสมิสต์อาสูมีวาดีลูกพยาวุสุสเจจมาอาสูมีนามอุอัมมันมีนามาเรียลลิสต์เรียลลิสต์อาก้ามีเนลูเรจารอออปติมิเซนลูกคนออปติมิสต์อาก้ามีนดูพยาวุโรปัสมิสต์อาสูมีนดูลูกนั่งมาจันมาอุยาสาวยาอัมมันมีนาแต่ก็ยอมเอาอุลังก์เขาเดือดรู้เรียกพงเกวนี่จ้าพงเกวนกูจูซานี่จ้าเลยแต่ว่าได้ท่าจีบ่ะมาจูซานี่มาพงเกวนตู้ได้ท่าตู้ตู้ได้ท่าจีเป็นยังท่าลุยท่าจีเลยแต่ละเราท่าจีเลยลูกศิษย์เป็นนันนารู้สึกคนเขาลองไปไปลุยมาบอกเนาะเป็นนันเนี่ยนันมันดีมาบอกจีที่ลูกสรุปเราเนาะเอร่ากูยศสมยาฮอร์อาดูรันอาตุสิงปุติปัตตานันเดตมุตยานันดาเรตาริวเมสินดาชีขณะกุยหาอเมรันนาเรมสินเจวุปุณีเรทีอายุรีเนชูดองทาเรขณะกุยหาเขาดังดีตนาเราได้คู่มาส่วนยศสัมยาลุยขณะกุยหูเดียวพอนาราชีอัตถินันนกรังกัตตังมันตะโลหิตะเลปนาลุริยะปุพพันตะนังชิละ
อารมณ์ยังกูจะเลยไหมอายุสุสเกลตันซะกรรมฐานยาวนี่มันสิ่งเดียวสเกลตันอุดจีเงินวันจีตัวเจ้าเลยภาษาจีเพี้ยทาร์ซะยีนะเว้ยอายุอายุสุจีอะชีวิตไม่เจ้าเสียจีตัวเนาะดูยังขนาดกูฮะเอริลูอายุเฟรนี่เลวบีอ่ะอ่ะบอกว่าอาตาลีรีเยียร์ลีรีเนี่ยโอทาร์เลยเนาะปีรีตาลีเนี่ยคงบีอ่ะเยียร์ลีเนี่ยโอทาร์เนาะสลาดลูลูบาลูลูที่ดูเช็ดทำไมงาสเกลตันจีไลน์ที่ได้ไหมอายุรีเนี่ยที่สองโอกรันที่อัตถินะเนกรันกัตตันมันดาโลหิตาลีบันอาบารีอตุเอรีเนี่ยลิ้นจันทาร์เนี่ยแต่กลิ้วสิตุขาดลูกไปบ่ดูเอขันนักกุลิวบอกว่านี่พุ่งไปดอกเปลี่ยนทาร์เนี่ยขาดจระโอ้มันยัชชะสราสะเมสุสะมานุเมฆสะอวิโดนเอริอายุปริดาเอ็งยี่ห้าจีเรมาบารีปานีรู้สู้อูจินเดียปานีเรนาจินเดียปานีตีจินเดียปานีชีสุกันดัตเตตบอริเลปานีเรมานาริเลปานียาสามยาทีดนารอดบุกมาอันนี้ขอทาราชิอากูดีดีดนามาเลเวบิรุปันดานาโอมอนีเรอกรันดัมเบกรันดัมเขาเดขณะกูว่าปอดถอยลาราเลชีเรอปอดถอยตัวราเลชีขณะกูได้ทวีตนี่เลยอย่างนี้แต่คู่มาตามโมชิลามชิบาลานาบิปติตาบัดนี้น้ำเลยเรียนรู้เรื่องอะไรก้องเทนนี่ระบาสมิโรนิเบเรอัตุบายะสิจันตาเวหิที่ขณะกูจีหันนึกเสียมาก้องมือสุดเลยตบโกนะสมารีเดียร์เรเนี่ยชุ่มมันเลยบาเรอัตุบายะเนี่ยชุ่มมันเลยนั่นเช่นพี่รู้จิตละไม่ได้เก่งอ่ะยุคันนะตีได้ยุคันจะท้าอีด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 ันพวกอะไรด่าดูดูเว้ยทำมาไม่ถูกเนาะดูเรียกเดียวไปเลยตีตัวเองนะอัตุวะอัตุวะไม่ขอทำไมก็เช่นกันเลยอัตุวะไปพงเกวพี่รู้พงเกวท้าดีจะจำตุวะเช่นเดียวเนาะพี่รู้สรุปเลยไอ้เราไม่ได้เก่งอ่ะอัตุวะกูเนี่ยอ๋อชุบตมารีเดียเนี่ยชุบไปบ้างเลยเอ็ดลูกโจซาบีโร่ชุบมาเลยไหมอดีตปัญญาเนี่ยตีลาเลยไหมโซลูชันเนาะที่ขณะกูยิบออกมาประจามุสุเลยแต่หนาวช่อช้าเนี่ยมันโซลูรากาดีเจนเซนเด็กกูว่าบาร้องเลยประจามุก็ยุ่งทรมองเราเด็กดีเซนเด็กกูปีละประจามุกมาชุบไหนเว้นเนี่ยว่าด้วยไหนนะสามสิบที่จะมาฮะไม่ได้มาเนเจอร์เลยแต่จะว่าเราตู้กูขนาดกูออกมาด้วยเลยอันนี้ก็ใจกว้างเว้นเนี่ยตัวเว้ยขนาดกูชี้สูรมูนี่เลยที่จะดำมืออยู่จุดถอดตรงเราจะตอบตู้เห็นจุดถอดตรงด้วยเออเราจุดถอดตรงชูซาไลเดข้าจะรู้มาขนาดกูยี่เอ็ดว่าว่าตีบีเลยตู้ขนาดกูออกมาด้วยได้แต่หนาจุดถอดตู้มีอาบออกมาด้วยได้แต่หนาเลยจุดถอดนอกสมมุติว่าบอกมาตรวจได้ในตนาริเนี่ยอารมณ์เกิดขึ้นไปทีนี้อภิญญาเองอะไรนี่ล่ะสิ่งเดียวที่ยังมุ่งเรียนอะไรนี่ล่ะตัววาวาเดียร์เองก็ชื่นมีต้องได้ตัดลาเร่มันมีอุสุราตีลาเร่มันมีเจ้าเสียเร่สุราตีลาเร่เอร์ลูมันมีเสียเร่ตัววาริโกกูบามามันตัดในมุสุเร่นั่นตัววาริโกมีลาอดีตยังยินตัดลาเร่ข้าจันที่ตรวจได้มุ่งอารมณ์ชัดจบยังไงนอกสมมุติยศวิยาเตียนนายเสียสวาอาริยามีก็ตัวแบบนี้ตัวเราตัวเยสียสวาอาเนกิลิตาสาปิตาเมชันตัวแต่หน้ามาสีเดแต่นาเรมาเก้าอูมานาเรตัววิอเวสาเรกงตัววิบาดคู่มาเมชันแต่นามานาเดทิกิลิตาเรอาลุลองจวนไปเลยเดอดีญังงานนี้ลองจวนเนี่ยพิสิบไปเลยพิสิบไปเลยเดข้าจาบวชสุราเรื่องเล็กคงเพี้ยชาไปไม่ใช่หรอกกิเลสไม่ใช่เองบวชไม่ใช่ตัณหาไม่ใช่เองบวชไม่ใช่ตัณหาเป็นเสียอุปาทานะอุปาทานะเป็นเสียบวชถือหลักเนาะตัณหาเนี่ยอุปาทานถ้าไม่ใช่เราอุศนบวชก็รู้ว่าไม่ใช่ถ้ามุตัณฑ์เป็นบวชตมุหะดาบวชอารมณ์เพี้ยสิ่งไหนเนี่ยเจ้าเดียร์เดียร์ทุกคนเป็นนักบุญเลยบ้านเนี่ยอุปมาตูเรนเลสินนาคีวะบ้านนั้นสิทธวะ
วิหารนิอันนั้นว่าที่ตัวเองก็เสียใจเด็กก็ตัวเองก็เสียใจเด็กก็พันปีแล้วจูเรเนี่ยชีรามาทุกข์ทารุณชุบทารุณตอนนี้อะไรมาพูดยืดเดินเนี่ยอะไรปงสารไม่พอประตูเรียกชุบทารุณแต่นารู้ว่าชุบทารุณเลยแต่นารู้ว่าชุบทารุณแต่เมื่อกูชุบทาราชุบทามาไม่ได้ยุ่งเลยจูนี่ชีทายน่ะดีแล้วตัวปูวิโรติมวยที่บุมันได้มาแค่ไหนเอริเซงเอาหนี้อุปนิโรจูเนี่ยชีทาราเนี่ยดูดูไปเอริจูกูยงจับปีโรชั้นยันตานาตัวอันนั้นเว้ยตู้ว่ามาด้วยใจอารมณ์ยงจับไม่ไงบีตาเส้นมันเนี่ยพยายามไงบีเพราะว่ามากูกูกูด้วยใจลูกจัตนาดีเดี๋ยวส่งจงเอียเลยเพราะว่าเฮียคุ้มมาไปเอชามูยาตัวเดียวเอพิรูปันนันดาฮะยาสาวยาเอสมมาดังไล่นาไล่ลูกสิ่งนั้นลูกเอชันเนี่ยพิคุณีมาลีบัวน่าสมมายานาเชมาพิจารณาบ่เนาะเอร่าเลวพงศ์ยืดเดือดฮาเลวจะนิดจะเช่นจะขามาเพราะว่าเอ็ปิโกขันนาโกเอ็ปิโกจะนิดจะเช่นเล่าดอกอันนี้ชื่อมีนต้องได้นะชื่อมีนต้องได้ตอนแรกเทวเวนเนขามาลีนาวิกาลีลูกตอนแรกเทมาลีลีชอมีจะเช่นนี้สมเนตตอนแรกเทวเวนเนขามาเท่าไหร่โอขันนาโกเรียกอันยี่จีดีทั่วลาบาลาขันนาโกฮะที่รู้ว่าอันยี่จีดีส่งอะไรบาลาลูกสูบีโรอ๋ออดุบะสูเรตโวยูปอลังโรนาวพยาจวนเลเลกูเนี่ยฮัลโหลตุขามดีเวลาเขยบาเปญญาอดีมิโอเนี่ยตอดาบันตะกระนาการยานาสระพิษไหนอ๋อแต่จำมือชีรุงะเสารอยรวาเปียวเรมลาอามาจีเดียวกับเปียวคุโรคุโรลูกวาสโลชินจวีโรลูอามาพิษเนมาโอสุโรเนี่ยอามาซีเซนเล่าดวงอาเยเองจะข่าวเวนาเล่าแต่มุมท้าบ่าวดูเปียวกุฎีจะขาดใจตัวอธิบดีกรรมฐานปวาระเอริกายาได้คุยดูว่าเมื่ออมาสีสิงเราเนาะป้าต้องชามาเสียอะไรกันว่าพยานไม่กูเลยเนาะเอ๊ะได้ยังวันนี้อาเช่เกณฑ์ดูเราจะเป็นแบบบ้างเนาะที่กันนี่มาตาใจอะไรอภิรูปันนันดาอีกผมว่าเนี่ยยาบุไรสมมาคุณนายอะไรที่อภิรูปันนันดาเย่ผมว่าลำมันมอยาวตัวบีเราสู้ทุรุอีอีตอนนี้อะไรมาเจนนี่อะไรพวกอะไรกันต้องยาวไปหรอกยานาพิษเนี่ยเราสมมาเงินท่านในบัญชีนั้นไม่หมดอยู่ป่าเลยดูเรื่อยเลยที่พวกอ่ะมันลุ่มเชนพวกอย่างพิจารณาเรื่องยามาเลยพวกอ่ะลุ่มมาตานี่ทาวระเงินเองเงินนักกุญแจสมาพิจารณาลูกกุศิกุศิตัวจ้าที่เช่นจันทร์จูโกอัตุตมุนันยาภาษีกุนตรีแก่มิตรผู้ยามตัตวามยาสวาเทียนกวาฉันนาจะบาสีตัตวามยาสวาเทียนกวาฉันนาจะบาสีมิตรยิ่งจังต้องกับฉันยินยันจะบาสีมิตรยิ่งจังต้องกับฉันยินยันจะบาสีแต่สิจังมาสิฉันนะลุยสันดาเจ็บบาสีภูมิลันดาทุกข์ติงสัมมิตาภูนิจุติงมามโนตระสิตาเวตาปวายันตุทุกขังนกามิตาภูนิจุติงมาสุบังปุอัตมิตาดาหูยาวอยู่ปาเวงเวลามินิยาวเนชยงปองสงยาเจญญ์ตาเวตาจุเมอุตุนุสุมยาสวาตัตวาโดยมโนตระดีมีมีผู้สิ้นอิจิเลนติเยเซนจิตินสิ่งนั้นเหล่านี้หมดเยอาญีด้วยนั้นทุกขเป็นอันดาสินทาวระเอมยาจิตาตายาปวนลันฉันนั้นทุกขะที่หมดกุมุตระจาวันโนติโพ
พอลาดาวันดาเชียมิวมงลูเลยจินูเอจองผู้ป่วยยากตอนนี้พี่เวทุกันกันลีเอาลีเดยโยเชติมยันปิดดีหุดอยันนันดีเพราะว่ายันดูกองสวาเปตุใจไหลวินิจจะมาสิกงตดี